ครับ วันนี้ได้มาติดตามคุณพ่อบุญไทย สวยสมเลี่ยมนะครับผมเนาะ ครับ ครับ ขออนุญาตครับ คุณพ่อแต่ก่อนคุณพ่อมีสุขภาพเป็นอิหยังนะครับผม เป็นเบาหวานเปื่อย แล้วก็มากินเฮปปี้วันนี่ก็ ครับ ดีขึ้น ครับ เป็นเปื่อยแต่ก่อนนี่เปื่อยเป็นขนาดไหนคุณพ่อ เป็นขนาดว่าที่ได้ตัดตีนเดี๋ยวอยู่โรงพยาบาล ครับผม วันนี้ไปโรงพยาบาลนี่หมอว่าสิตัดเนาะ หมอว่าสิตัด เป็นจังไดคือ ก็เลยมาบัดนี้ มากินแฮปปี้วันบ่ครับ มาก็เลยไปหาเพิ่นอยู่บ้านเชียง ครับผม ก็ไปกินเฮปปี้วันนำเพิ่นอยู่บ้านเชียงก็เลยดีขึ้นบัด กินได้กี่เดือนคุณพ่อ กิน ที่กินครั้งแรกนะ กินครั้งแรกกินได้อาทิตย์หนึ่ง อาทิตย์หนึ่ง เออ มันก็แห้ง แห้งครับผม แห้งแล้วก็กินต่อมา ต่อมา 3 เดือน 4 เดือนมันก็เซา ก็ดีขึ้น ย่าง ได้บัดนี้ อ๋อครับ สุขภาพแบบเบาหวานความดันนะคุณพ่อ มัน ปัจจุบันเนี่ยเป็นจังได ปัจจุบันนี้ดีอยู่เลยล่ะ 108 หนึ่ง 108 ครับ ครับ โอ้ครับ แต่ว่าร่างกายแข็งแรงเนาะ ครับ ความดันก็ดี อายุเท่าไหร่คุณพ่อ อายุ ตอนนี้ 80 ปี 80 ครับ โอ้ กินแฮปปี้วันตลอดตอนนี้นะครับ กินผมเนาะ ตลอด เอ้ย คุณพ่อ แผลที่ว่าเริ่มต้นน่ะ แผลที่ว่าเป็นเปื่อยๆ นะ แต่ก่อนนะครับผม โอ้ นี่นะครับผมเนาะ นี่ครับ ที่ว่าจะได้ตัด ปัจจุบันผมไม่ได้ตัดนะผมเนาะ ครับ แห้งแล้วนะครับผม เนี่ย แห้งแล้ว นี่จากที่ว่ากินเสริมอาหารแฮปปี้วันนะครับผม ครับ คุณพ่อบุญไทย สวยสมเลี่ยม ครับ บ้านหยังครับคุณพ่อ บ้านน้ำแทง อำเภอสว่างแดนดิน อำเภอ ตำบลบ้านทอน อำเภอสว่างแดนดิน จังหวัดสกลนคร สกลนคร ครับ ขอบคุณหลายๆ คุณพ่อเด้อ ครับ คุณพ่อฝากสำหรับผู้ที่ตามวิดีโอเนี่ย ฝากแนะนำเนี่ย สำหรับผู้ที่เป็นแผลเบาหวานนะ ผู้เป็นแผลเบาหวานเปื่อยเนี่ยให้กินแฮปปี้วันนำเพิ่นเด้อ ผู้ใดก็ได้ ดีบ่คุณพ่อ เออ มันดี มั่นใจส่ำใด คือผมนี่ มั่นใจ 100% หมดละ 100% นะครับ ครับ ขอบคุณหลายๆ นะครับผม ครับ